안녕하십니까? 안녕하십니까. 청담술 유치원 한남터이자 한나래 반 한나의 반 이설아입니다. 이사라입니다. 오늘의 오늘은 청담술 유치원 한남터이지원 점심식단을 점심식단을 알려드리겠습니다. 알려드리겠습니다. 6월 7일 6월 7일 금요일 금요일 오늘의 점심식단은 점심식단을 쌀밥, 딸밥, 당면 불고기, 삼명불고기, 어묵볶음, 어묵볶음, 브로콜리 무침, 브로콜리 무침, 깍두기로 이루어져 있습니다. 이루어져 있습니다. 하얀 쌀밥과 파란 딸밥과 달콤한 양념으로 만들어진 양념으로 만들어진 당면 불고기, 당면불고기, 맛있는 어묵볶음, 어묵볶음, 몸에 좋은 몸에 좋은 브로콜리 무침, 브로콜리 무침, 새콤한 양념으로 새콤한 양념으로 만들어진 깍두기로 이루어져 있습니다. 이루어져 있습니다. 식사를 하기 전에는 식사를 하기 전에는 꼭 손을 청결하게 씻고 꼭 손을 청결하게 씻고 배식을 받을 때에는 배식을 받을 때에는 차례차례 차례차례 질서를 지키며 질서를 지키며 이렇게 몸에 좋은 식단을 몸에 좋은 식단을 균형 있게 균형 있게 골고루 먹어 골고루 먹어 건강하고 튼튼한 건강하고 튼튼한 청담숙 친구들이 됩시다. 청담숙 삼단수 친구들이 됩시다. 친구들이 됩시다. 지금까지 이설아 아나운서였습니다. 아나운서였습니다. 고맙습니다. 고맙습니다.